개인적인 질문인데요. 이비인후과 의사 선생님이신 원장님도 코골이를 하시는지요? 저도 사실 옛날에는 최근에 한 1년 전부터 좀 하고 나서부터는 확실히 빈도가 많이 줄어들었어요. 이런 코골이를 줄이기 위해서 옆으로 자라, 베개를 뭐 바꿔봐라 이런 말들이 있고, 실제로 요즘 쇼핑몰에 보니까 여러 가지 코골이 베개들이 나오던데 이런 것들이 실제로 도움이 되는 걸까요? 일단 베개의 종류보다는 수면하는 자세가 중요해요. 옆으로 자는 경우 실제로 기도폐쇄가 줄어들기 때문에 코골이가 좀 줄어들 수 있고, 베개의 종류 자체는 크게 중요하진 않아요. 딱딱하거나 소프트하거나 이런 건 별로 네. 중요하지가 않네요. 원장님 진료하시다 보면 코골이 때문에 병원 왔다가 원장님께서 스스로 놀라는 그런 환자분들도 계실까요? 생각보다 수면 무호흡이 너무 심하다는 경우, 이런 거 있을 수 있겠다 생각이 드는데요. 보통 환자 스스로가 본인이 심각성을 알고 오시는 경우가 사실 드뭅니다. 보호자가 병원을 가자 해서 오는 경우가 많은데, 보통 그래서 환자가 놀라기보다는 네. 검사 결과를 보고 이게 살아있을 수 있나? 정말 이런 진짜요? 마음이 들 정도로 무호흡이 심한 분들도 되게 많으세요. 혹시 만약에 수면 무호흡 증상이 너무 심해가지고 심장이 멎는다고 하셨잖아요, 숨이. 그럴 때는 뭐 응급조치라도 해야 하는 건가요? 근데 보호자도 같이 잠을 자고 있는 중이니까 밤에 급사 같은 거 하는 경우에 정말 대처하기 어려울 수 있죠. 미리미리 진료를 받고 치료를 좀 받아야 될 것 같네요. 코골이 심한 사람 옆에서 자면 옆에 있는 사람의 건강에 더 안 좋다, 뭐 이런 말들이 있었는데요. 코골이가 뭐 전염성이 있는 것도 아닌데 이런 건 실제로 영향력이 있을까요? 사실 객관적으로 미치는 영향은 없지만, 저라도 코골이 소리로 숙면에 방해를 받는다면 네. 같이 자는 사람의 수면의 질이 떨어지기 때문에 건강에 안 좋지 않을까. 네. 피곤하다, 이렇게 네. 정리하면 되겠네요. 네. 코골이 심한 사람에게 입 테이프를 붙이고 자라 하는 내용도 있고요. 실제로 입 테이프가 많이 판매가 되고 있더라고요. 이런 얘기 많이 나오는데 괜찮은 방법 맞을까요? 코골이라는 게 네. 단순 이제 코만 원인이 아니고 코, 그리고 목 안쪽의 후두, 다양한 해부학적 원인, 그리고 신경학적인 원인으로 발생을 하기 때문에 단순히 입 테이프만 붙인다면 오히려 코가 막히는 경우, 입으로 숨을 쉬어줘야 되는데 그런 경우에 숨을 못 쉬게 돼서 수면 무호흡증을 더 악화시킬 수 있기 때문에 반드시 조심해야 합니다. 개인적인 질문인데요. 이비인후과 의사 선생님이신 원장님도 코골이를 하시는지요? 저도 사실 옛날에는 코를 많이 골았습니다. 많이 골아서 옆으로도 누워 자고 했는데, 최근에 한 1년 전부터 다이어트를 좀 하고 나서부터는 확실히 빈도가 많이 줄어들었어요. 생활 습관으로 이렇게 네. 많이 붙이신 거네요. 코골이나 수면 무호흡이 있는 분들이 보통 너무 쉽게 생각하셔가지고 이 정도는 괜찮겠지 라고 생각하면서 병원 방문을 미루는 경우가 많더라고요. 꼭 병원에 와야 한다. 신호 몇 가지만 말씀해 주실 수 있을까요? 보통 이제 잠을 자도 다음날 충분히 피로가 회복이 잘 안 되는 경우, 그리고 낮 시간대에 항상 좀 졸리거나 기억력이 최근 들어 좀 떨어진다든지, 일을 하거나 공부를 하는 데 있어서 집중력이 떨어지는 경우, 그리고 제일 중요한 건 주변에서 이제 코를 좀 본다, 본인 이야기를 들었다면 병원 방문을 한번 해보면 좋을 것 같습니다. 원장님 말씀해주신 증상이 낮 시간에 졸리거나 뭐 이런 거는 저랑 좀 비슷한 것 같아요. 앞서 말씀 주셨던 수면다운 검사를 꼭 받아야 하는 사람 유형을 좀 말씀해 주신다면요. 잠을 자는데 본인이 숨이 멎는 게 보호자에 의해서 관찰되는 경우, 옆에서 본 사람이 객관적으로 관찰한 거기 때문에 꼭 오셔야 되고, 비만, 당뇨 등이 있으신 분들도 검사를 조금 고려해 보시는 경우가 좋습니다. 네. 오늘 내용 도움 되셨나요? 나도 이런 증상이 있는데 괜찮을까 싶으셨다면 혼자 고민하지 마시고 전문의의 상담을 꼭 한번 받아보시길 바랍니다. 심플한 건강 닥터클럽에서 계속 전해드리겠습니다.